అన్నా రైతన్నా మాయన్నా రైతన్నా మా నెత్తురు నీవే సత్తువ నీవే అన్నా రైతన్నా అన్నా రైతన్నా మాయన్నా రైతన్నా మా నెత్తురు నీవే సత్తువ నీవే అన్నా రైతన్నా నీవు నాగలి పట్టినప్పుడే నాగరికత మాకొచ్చిందంటూ వేగు చుక్కవై మొలచితివయ్యా భూమిని సాగు చేసితివయ్యా చందమామలోని చల్లని చూపు సూర్యుడయ్యలోని శ్రమైక శక్తి భూదేవంతా ఓర్పును నీవు వారసత్వముగా పొందినవయ్యా అన్నా రైతన్నా మాయన్నా రైతన్నా మా నెత్తురు నీవే సత్తువ నీవే అన్నా రైతన్నా. నాదెండ్ల గ్రామంలో ఉన్న పొలానికి వచ్చి ఈరోజు రైతులందరూ కూడా పొలం పనులు మొదలు పెట్టుకుంటే ఈసారి వర్షాలు చాలా బాగా పడ్డాయి. రైతు భరోసా కేంద్రాన్ని కూడా బ్రహ్మాండంగా మనమంతా కూడా స్టార్ట్ చేసుకున్నాం, ప్రారంభించాము. మరి ఈ రోజు చాలా సంతోషంగా ఏరువాక పౌర్ణమి సందర్భంగా రైతులందరూ కూడా ఈరోజు పొలం పనులన్నీ కూడా మొదలు పెట్టుకుంటున్నారు. దీంట్లో భాగంగా నేను కూడా మా నియోజకవర్గంలో ఉన్న నాదెండ్ల గ్రామానికి వచ్చి పొలం పనులు మొదలు పెట్టడంలో నేను కూడా ఈరోజు భాగస్వామినై జగనన్న ప్రభుత్వం రైతు ప్రభుత్వం, రైతులకు భరోసానిచ్చే ప్రభుత్వము, రైతుల జీవితాన్ని రారాజుగా తీర్చే ప్రభుత్వం అని చెప్పి వారికి మరొకసారి భరోసాని ఇవ్వడానికి ఈరోజు ఈ కార్యక్రమంలో పాల్గొనడం జరిగింది.